মুসলমান এত খারাপ, মুসলমানে এত খারাপ কাজ করইন। জেলো যত আছইন দেখবায় বেশির অংশ মুসলমান, যত খারাপ কাজর লগে জড়িত আছইন সব মুসলমান। আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাওয়ার অনুরোধ রইল, আপনারা সম্পূর্ণ ভিডিওটা দেখলে জিনিসটা বুঝতে পারবা। তো চলউক্কা, সময় নষ্ট না করিয়া ভিডিও স্টার্ট করা যাউক। কিতা খবর ভাই অকল, বালা আছইন নি? আর আশা করি আপনারা সব বালা আছইন, আর আপনারা সবর দোয়ায় আমি খুব বালা আছি। তো ভাই অকল, যেটা কথা আপনারা স্টার্টিংও শুনছইন যে মুসলমান, সব মুসলমান খারাপ নায়, কিছু মুসলমান খারাপ। আর জেলো আছইন বেশির অংশ মুসলমান। যত খারাপ কাজ অয়, সব খারাপ কাজর লগে জড়িত অইলো গি মুসলমান। যত দুই নম্বরি কাজ সবতার লগে জড়িত মুসলমান, এবং জেলো ভর্তি অইলো গি মুসলমান। এই কথা আমি কইছি না, আমরার মৌলানা বদরুদ্দিন আজমল সাহাবে কইছইন। এই কথাখান হুনিয়া বহুতে প্রতিবাদ কররা যেন তাইন এইরকম কথাখান কিতার লগে কইলা, তাইন ই কথাখান কওয়া তানর মানে রাইট অইছে না রং, এই কথাখানর উপরে বিবেচনা করা বহুত জরুরি। কারণ কিতা আমি কই ভাই অকল, দেখউক্কা, তাইন কথাখান কিলাখান কইছইন, যেন বর্তমান সময় আপনারা নিজে দেখউক্কা, যত বেশির অংশ মানে যেটা দুই নম্বর কাজর লগে জড়িত অউক, যে কোনো মানে বহুত আছে, বাল্য বিবাহর লগে জড়িত, এই সমস্ত বেশির অংশ হাছাউ তো মুসলমানও ধরা পড়ে নায় নি? আজকে যে কোনো আপনে জেলো গিয়া দেখিলাইবা চেক করিয়া, এই মনো করউক্কা কিতা ড্রাগসর লাগি, গাঞ্জা, এই সেই সমস্তর লাগি মানে ধরা পড়ে বেশির অংশ দেখবায় জেলো গেলেও মুসলমান। যে কোনো দুই নম্বরি কামর ইয়র লাগি দেখা যায় মুসলমান। তো বেশির অংশ তখন মুসলমান অর, আর মুসলমানর উপরে অত্যাচারও বেশি অর, আর এর লাগি মুসলমানে এই কাজটা কররাও বেশি। তো এর লাগি মানে এইগুলা জিনিস দেখিয়া অত বড় একজন মানষে তো হুদ্দাও তো এমনে তো আইয়া আর ভাষণ দিতা নায় না। তাইন এই সব কিছু সার্চ করিয়া দেখিয়া আইয়া তারপরে কইছইন, হ্যাঁ, মুসলমান এই সমস্ত কাজর লগে বেশির অংশ জড়িত। ভাই অকল, আজকে আবু তো আমরার নিজর মানষে কইতরা, তাতে অসুবিধা নাই। আমরার নিজর মানষে কওয়ার বাদে আমরার জ্বলে, কিন্তু বাইরা কততা কইন অইন্য মানষে, তাতে কিতা আমরা জ্বলে না নি? এর লাগি আমি একটাই রিকোয়েস্ট করমু, আমরা চেষ্টা কিতার লগে করি না যেন আমরা খারাপ কাজ ছাড়িয়া বালা জিনিসর লগে আইয়া আমরা জড়িত অইতাম, বালা কাজ করিয়া যাইতাম। অউ অতা জিনিস আমরা চেষ্টা করা খুব জরুরি আছলো, কারণ তখন অইন্যয় কওয়ার চান্স পাইতো নায়। আর অইন্যয় কওয়ার চান্স পাওয়া তো দূরর কথা, তখন আমরা নিজর মানষে কেউ কইতোও নায়, কারণ নিজর মানষে নিজরে তখন গিয়া সাপোর্ট করবো। আজকে যে কোনো জিনিসও দেখিও, যে কোনো আস্তা থানাত গিয়ালে ভর্তি মিলবো খালি মুসলমানর নাম, যত কেস মামলা তার সারা দেওয়া খালি মুসলমানর নাম। কারণটা কিতা? মাইর, ডাঙ্গা, ঝামেলা, যততা আছে, কিতার লগে খালি মুসলমানর নাম কিতার লগে অত বেশি অয়? এইটা জিনিস কমাইতে লাগে, কারণ আমরা একটা জিনিস দেখতে লাগে যেন এই সমস্ত খারাপ কাজ দেখিয়া, পয়সার লোভ দেখিয়া খারাপ কাজর দিকে আমরা যাইতাম না। মাথারে ঠান্ডা রাখিয়া, মাথাত একটা চিন্তা ধারণা হারাইয়া যে কোনো একটা বালা কাজর লগে আমরা জড়িত অওয়া খুব দরকার। আমরা বালা কাজ চালাইয়া যাইতে লাগবো, আমরা তখনই আমরার বালা নাম অইবো। আজকে খারাপ কাজ করিয়া গেলে তো খারাপ কাজও অইবো না, খারাপ কাজ করিয়া গেলে নাম তো খারাপও অইবো না। আজকে একজনে খারাপ করলে সমস্ত জাতিরে নিয়া মানষে হারাই দেয়। আজকে অলা সময় অই গেছইন, প্রচুর মানুষ অই গেছইন যারা খারাপ কাজর লগে জড়িত, আর সবে মিলাইয়া সমস্ত জাতিটারে নিয়া হারাই দেইন। বহুত দুঃখর কথা। এর লাগি এই সমাজ থাকি এইরকম যারা যারা খারাপ কাজর লগে অখনো জড়িত আছো, যদি এই ভিডিওটা দেখিয়া থাকো, আমি রিকোয়েস্ট করিয়ার, আপনারার পায়াতে আমি ধরিয়া কইয়ার যেন খারাপ কাজ এইগুলা বাদ দেও, বাদ দিয়া বালা কাজ আও। দুনিয়াত বহুত বালা কাজ আছে, বালা কাজর অভাব নাই, বালা কাজ করি আপনে খাইতে পারবা। যেন খারাপ কাজ করলে আমি খাইতে পারমু, চলতে পারমু, ইলা না, আপনে বালা কাজ করি আপনে চলতে পারবা। বালা কাজর দিকে দি আপনে ঘুরিয়া আউক্কা, কারণ আপনে বালা, তা অইলে জগৎ বালা, এই কথাখান মনো রাখবা। কারণ আপনার মতো একজনর কারণে সমস্ত জাতি, সমস্ত সমাজ বদনাম অর। ভাই অকল, ভিডিওটা আপনারা অইন্য দিকে দি অইন্য কিছু ভাবিয়া নিবা না। আমি আপনারারে বুঝানির একটা জিনিস আমি চেষ্টা করছি, যেন খারাপ কাজ বাদ দিয়া বালা কাজে দি আওয়ার লাগি একটা, যারা মানুষ জড়িত আছইন, এনতানরে মানে আমি একটা অনুরোধ জানানির আমি চেষ্টা করছি। আর ভিডিওটা দেখিয়া আপনারা কেমন লাগছে মতামত কমেন্ট বক্সত জানাইবা, আর যদি ভালা লাগে তাহলে একটা করি শেয়ার করি দিবা।